तो जय धर्मेश और जय जोहार। आज में हमने यहाँ सरायमारी दुईरम सरायमारी गांव में हमने आज सरना झंडा के बदली चेंज करा हुआ है। तो उटा में हमने आई और सरना के किसमान दिखा बुका गिला आहन और यहाँ प्रार्थना विनती करके बदली करा होले। तो बाकी जी गिला आहन हमने कर यहाँ तो उसके किसमान हमने सरना के विषय से जाने के लिए कोशिश करबो। तो चला हमने प्रथम हमने आयोग से स्टार्ट करिल, ठीक है। तो चले ठीक है। तो हमने एखन असम सेंट्रल के कल्चर सेक्रेटरी से प्रथम हमने स्टार्टिंग करबई और चला हमने देखवाइल उससे सब ठीक है खोजन सरना के विषय में, ठीक है। इधर में विजय आदिवासी यूट्यूब चैनल के मैं धन्यवाद और जय धर्म कहा था। ये हमी के राजीपाड़ा सरना प्रार्थना के मैं गोलाघाट जिला के सेंट्रल कल्चर सेक्रेटरी है को मैं ये सरना के दुई बात कहे जाता हूँ कहे में भूल भ्रांति हो जाए पारे। तो मैं सबके जय धर्म कहा था गोटे हमार आसाम वासी के माने राज्य के जय धर्म हमी के जितना हमें आदिवासी जात में आहे सबके मैं उरांग मुरा खड़िया सावताल जितना हमार माने आई सबके मैं फिर एक बार जय धर्म कहते और दुई बात मैं कहे जाता हूँ सरना के विषय से। तो हमार सरना धर्म मैं ये लेवल आज 2019 सन में ले रहा। तो ये सरना धर्म में मैं आगे नहीं जानत रहूँ। आगे से हमी के बहुत जखन सृष्टि पृथ्वी सृष्टि होले जखन सेखन हमी के सरना धर्म रहे तो हमी नहीं जानत रही और हयतो हमी के धर्मटा उतना अगुवाई नहीं पारले हयतो हमी के माने किसुमान हेरी हमी के जिगला बुद्धिजीवी गिला हयतो अगुवाई नहीं पारा कारण हमी के धर्मटा पिछुआई रही गेले। तो एखन नहीं अलग दिन माने 2011 सन से फिर वो क्या चालू कोई रहन और सभी गांव में झंडा गाड़ो थे। हमारे ये गोलाघाट में बहुत कम से कम हमें 50-60 घर हमें गाड़ दिली और जगह जगह माने गोटे गाय रहन और ये धर्म के हमें इतना अगुवाई के लगे सबे माए छुआ सबे आया सबे आवे लगे और दले बले कोई के अगुवाई के हमें लगे हमें तबे हमें एक दिन एकता हो पारबो और एक हेरी में जाए पारबो से बोल के मैं माने सबके अनुरोध करके कहता जे हमार अपन धर्म के बचाए लगे। आज ना तो अपन धर्म के यदि हमें नहीं बचाबो हमें माने इदिगो चल जाते उदिगो आधा होते होते हमार माने जाए माने सिराई जाते कारण सबके मैं कहता जे ये धर्म के अपना लगे और ये सरना धर्म के बढ़िया से हमारे धर्म के हमें राज ब्रिज के मानू है कि करम सरना सारो लेगला हमें सबके मानीला बढ़िया से जितना हमें के रीति रिवाज सबके बचाए के रखे के लगे और सबे आवे के लगे और सबे में योगदान दे लगे। और हमारे अगर हम इटा नहीं करबो तो हमी के एक दिन हमें छितिर बितिर होके आगाए हो जाए कारण सबे आवे के लगे एकजुट होके हमारे जितना कल्चर है नियम नीति सब करके जाए के लगे और सरना धर्म के फॉलो करके जाब लगे। भजन कीर्तन हमें बढ़िया से करके जाए के लगे हमें भुलाई जाते हमें के छुआ पुता भुलाई जाबे एखाने हमें अगुवाई के आएगे प्रार्थना भजन और सरना ठू के हमें करे के लगे ये करके मैं सबके जय धर्म कहता हूँ। आज हमने आही गोलाघाट जिला राजीपाड़ा सरना प्रार्थना के आज हमने गोलाघाट जिला आसाम तो हमने असिस्टेंट सेक्रेटरी सिंह दुएखार माने सरना के विषय में जाने के लिए कोशिश करबो और किरकम कहन तो पूछा थी हमने सेक्रेटरी सर के जे सरना के विषय में कितना जानल वही गिला के हमने तुनी के से जाने खोजा था, ठीक है। तो हमने माने दर्शक गिला यह जाने के लिए खोजन कि सरना नु की हिके और कितना से तुम्हें बुझाई पारो वह हमने तुनी सिंह से जाने के लिए कोशिश करबी। जय धर्म। तो मोर नाम अर्जुन उरांग मैं गोलाघाट जिला के असिस्टेंट सेक्रेटरी यानी कि आसाम प्रदेश राजीपाड़ा सरना प्रार्थना सभा के माने गोलाघाट जिला के असिस्टेंट सेक्रेटरी। तो मैं जितना जानम सरना के विषय उतना के कहबो वो कहे टाइम हो तो भूल हो पारे हमने लोग बहुत बुद्धिजीवी बहुत ज्ञान मानुष है वो सब হয়তো हमने बेसी जाने मैं जितना जानम उतना के कहब। तो प्रार्थना सभा राजीपाड़ा प्रार्थना सभा के जुगेदी हानि के जीटा
সারনা ধরম বলকুন যেটা এখন প্রচার হতে যাতে আহে বস্তুটা আসলতে হানিকের ভারতবর্ষটা যখন লেগে ভারতবর্ষ মে হানিকের আদিবাসী গুলা যখন লেগে দুনিয়া যখন লেগে সৃষ্টি হলে সেখন লেগে মানে হানিকের আদিবাসী সমাজ এসব মানে গাছ ব্রিজকে মানে মানে পূজা পাতল করেন তো ওগুলা আগেলে কই রাখেন আর অলরেডি সারনা ধরম আগেলে কই রাখেন কিন্তু বস্তুটা মানে কি হলে সব সিস্টেমেটিক নাই যায় তো হানিকের আসামত যেটা সিস্টেম হব লাগিছিলে ও সিস্টেমটা নাই থাকার কারণে আমার সমাজে বহুত এক দুজন ভটক ভটক নীতিয়ে উঠিয়ে চলে গেলেন তো মই হিয়া আলোকিলে আর মই আবেগ কিরকম সে পারলো ওকের বিষয়ে দুখান মান অনেকে কব মই তো কথা হলে কি আসামকের যি নাকি হানিকের এখন গোলাঘাট জিলাকের হানিকের ওরাং পুরুষকের মানে হানিকের প্রেসিডেন্ট মোর ভাই মানে শ্রীযুত অরুণ ওরাং ডাঙরিয়া এই বিষয়টা বেশিকে আনলে আর কি কহেন তনিকের ঝাড়খণ্ড গেলে ওয়েস্ট বেঙ্গল গেলে তার পাশে এই দিয়ে দিল্লি গেলে হামনিকের যাহা যাহা যেগুলা মানে হামনিকের ধর্মকের বিষয়ে যেগুলা জায়গা আহে নাকি ধর্ম কাণ্ড ধর্ম দেখা যায় চিরা চিতা মুরমা মেলা ওগুলা ওগুলা দেখা মে আনকি নালাগে গোটে এই অরুণাচল লেগে গেলে নেপাল যাম যাম বলকুন কই আহে ই যাই কোন দেখ খালে যে বস্তুটা কি হয়ে তার পাশে নাহলে এনে আমি আর পূজা পাতল করিল আমি গাছ ব্রিজকে পূজা করিল চাঁদ সুরজকে পূজা করিল আমি আর সারনা হয় কিনা কিন্তু হানিকের কোনো চিহ্ন নাই রে যখন মানে ভাইটা গেলে দিয়ে তার পাশে আজকাল মোবাইল সোবাইল দেখা যায় যে মানে হানিকের বগা আর লাল মানে যেটা ফেলেক মানে তিনকুনিয়া যেটা ফেলেক মানে ও বস্তুটা দেখুন ঝান্ডা লেগুন মানে একদম যাহা হোক প্রসেসন করেন এখন বেশি 11 সনছে এই তনিকের এটা কি কহেন ঝাড়খণ্ড মে ইমান ভালসে মানে চালু হয়ে গেলে এখন মানে হেৰি হয়ে গেল তো আসামও এখন ধরা গোলাঘাট জিলা সে আরম্ভ হয় গোলাঘাট জিলা মে এখন 50-60 ঘর মান অলরেডি ঝান্ডা গাড়লেন আর নাই গাইছেন সব হামনির সঙ্গে যোগাযোগ আহে আর এই বস্তুটা হলে মানে হানিকের এক নম্বর কথা হলে কি ভাষাটা জিয়াই রই পাব তোমার কারণ মোর বেটি 10 বছরে হয় নাকি ও অন্তত এই মানে ভজন মানে ভাষা মে ভজন গায়ক জানেল দুই একটা কথা মানে আমি কহিল তো শিখেল আর ময়ও ভাষাটা নাই জানত এই ভজন করতে করতে সারনা মানে ভাইকে এই অরুণ ওরাং ডাঙরিয়াকে যুগে দিয়ে যায় কোন এই মানে সারনা ধরম নামে ফেলে একটা গাইড কোন এই ধরমকে তো মানুষ আমি অলরেডি আখেলে তো আমি মানুষ আসলতে আমি বুঝে গেলে চেষ্টা করব লাগে আর মই আগে ফেলেক চেলেক নাই গেড়া আগে মই বিভিন্ন বেলেগ বেলেগ ধর্মকের কিছুমান মানে হেৰি মে পঞ্চমে যাই কোন মই মানে কিবা মানে প্ৰাৰ্থনা সাধনা গিলা শিখলো আর ও মতে করা বাছেও মুখে আর একটা কহেন যে তহনিকে দিয়েলে কসুন কহেন তো তহনিকে দিকে কসুন কই কোন কহা টাইমে মুখে লাগলে যে আরে মোরও কিবা একটা আইন যখন দেখলো যে হামনিকের ভজন আহে প্রার্থনা আহে সব कुछ যদি হামনিকের ভাষা মে আহে আর এতনা সুন্দর লাগেল নয় যখন শিখ লিয়া যায় তো বহুত সুন্দর লাগেল আর হামনি চেষ্টা কই রাহি মানে ইকের যুগে দি হামনিকের আয়ো আবা সব আর পেটে এখন উঠাবল ছোয়া পুতা সব সব নিশ্চয় শিখবেন কিন্তু কথা হলে কি এই ইকের মেন উদ্দেশ্যটা হলে মানুষকে একতা করা হামনিকের এখন রীতি যেটা নেই কালচার বলকুন কহা যায় যেটা নাকি রীতিনীতি যেটা হামনিকের আহে ও রীতিনীতিটাকে একটা করে হলে মাননীয় হামনিকের সম্মানকের যে নাকি ধর্মগুরু আহে বন্ধন টিকা ও মানে झारखंड से लेके आसाम तक शादी के नियम हो जी के नियम हो একটা করে এই ফেলেকের তলে সারনা মানে সারনা যে কই আইন প্রকৃত তো আগেলে সারনা সমাজকে মানুষ কিন তো এইকের তলে যখন একগুট হয়ে যাবে তো হামনিকের নিয়ম নীতিগুলা একতা হই আর সংস্কৃতিটা বজায় রাখি আর জন মানুষকে নাকি ভাষা নাই রহল জন মানুষের সংস্কৃতি নাই রহল ও মানুষটাকে জাতকে পরিচয় হেরাই যায় তো ও হিসাব সে মই দেখলো যে হিয়ার হলে অন্তত মই ভাষাটাকে তো অন্তত দুই একটা কই পারবো তো মই আর কহে বহুত আহে কিন্তু মই এতনাটাকে কই কোন জয় ধর্ম করলো ধন্যবাদ বহুত ভাল লাগিল।